বুদ্ধি নিয়ে খালি মিছেই পেঁচাল পারিস তুই। খালি কয় বুদ্ধি নেই। তুই জানিস মোর মাথাত কত বুদ্ধি? থ, পেঁচাল পারিস না, তোর মাথাত বুদ্ধি নাই। কেডা কইছে মোর মাথাত বুদ্ধি নাই? তোরে মাথাত বুদ্ধি নাই। আহ, খুব তোর মাথাত বুদ্ধি না? হয় তো। খুব তো বুদ্ধি। কত মোর মাথাত কি? তোর মাথাত কি আছে আমি তা কি করবার না, এটা তো হলো সোজা বুদ্ধি। হ, ক দেখো, ক দেখো, কর তো 500 টাকা দেব। 500 টাকা? অল্প আমি সহজ করি দে তো। লাল লাল, সবুজ সবুজ, ডোরা কাটা। মানুষ মুখ মোছে, গাও মোছে, এই লুঙ্গির অভাবে পড়েও। হ্যাঁ, মুই আর কর পারবো না। তুই এলে বুঝবু। তাহলে বুঝছো, লুঙ্গি, লুঙ্গি। হয় নাই? হয় নাই, হয় নাই। আলা বোকা। আসলে তোর মাথাত বুদ্ধি নেই। আর এখন সহজ করি কত, মুই কেন বুঝবে রে নাকছুন না। গাও ধুয়ে গাও মোছে, আর মুখ ধুয়ে মুখ মোছে। আর মুই করতাম না। বুঝছম, বুঝছম। ছাতি, ছাতি। তোর মাথাত আসলে বুদ্ধি নেই। এই দেখ, এই দেখ, গামছা, গামছা। এ? এটি না তোর মাথাতে আইছিল রে। তাকে মুই কবার পারলুম নে। ও, সেটাই তো কথা।